뽀로로와 타요 올스타 어드벤처. 악난이 병원놀이 1화. 뽀로로가 재채기예요. 환자분, 어디가 아파서 오셨나요? 배에다가 뽀로로 밴드 붙여주세요. 응? 아니야, 동동아. 어디가 아프다고 말해야지. 내가 의사니까 환자를 어떻게 치료할지는 내가 정하는 거라고. 배가 아파요. 배에다 밴드 붙여주세요. 아휴, 그렇게 하는 거 아니라니까. 다른 환자는 없나? 악랑아, 동동아, 뭐해? 새로운 환자다. 새로운 아, 병원 놀이를 하고 있었구나. 맞아, 난 의사야. 병원에 온 환자가 어디가 아픈지 알아내고 치료해줄 거야. 나는 간호사. 여기 동동이 간호사가 진찰을 도와줄 거고. 재밌겠다. 그러니까 여기는 바로 angang이 병원이야. angang이 병원. 안녕하세요, angang이 병원입니다. 안녕하세요. 어디가 아파서 왔나요? 어디가 아프냐면 에이치! 네, 맞아요. 재채기를 해요. 에치! 에치! 의사 선생님을 만나야 해요. 빨리! angang이 의사 선생님, 에치에치 재채기하는 환자가 왔어요. 에치! 네, 들어오세요. 안녕하세요. 재채기를 한다고요? 맞아요. 에치! 재채기가 나와요. 그렇군요. 열을 한번 재볼게요. 이런, 열이 있네요. 목도 한번 볼게요. 해보세요. 목도 부었군요. 혹시 추운 곳에서 놀았던 적이 있나요? 추운 곳이요? 어제 스노우보드를 탔는데 눈도 오고 많이 추웠는데도 너무 신나서 더 놀았지 뭐예요. 깜깜한 밤이 될 때까지 놀았어요. 우와, 재밌었겠다. 정말 재밌었어요. 눈이 오는 추운 날 밤까지 스노우보드를 탔다고요? 아하! 뽀로로 환자의 병은 바로 감기입니다. 감기입니다. 감기요? 네, 추운 곳에 오래 있으면 몸이 약해져서 감기에 걸려요. 그렇구나. 추운 곳에서 놀 땐 조심할게요. 재채기 할 때 손으로 입을 가리면 안 돼요. 왜 안 돼요? 왜요? 이렇게 입을 가려야 침이 안 튀죠. 그래요. 하지만 손에는 침이 잔뜩 묻게 되겠죠? 감기에 걸린 환자의 침에는 우리 몸을 아프게 하는 병균이 있어요. 그럼 재채기 할 때 손으로 입을 가리면 병균이 손에 묻겠네요. 맞아요. 그리고 그 손으로 여기저기를 만지면 다른 사람에게 감기를 옮기게 될지도 몰라요. 재채기를 할 때는 휴지로 입을 가리거나 팔꿈치에 해요. 이렇게 하면 병균이 다른 사람들에게 묻지 않겠네요. 이렇게요. 헤치! 에치! 헤치! 와, 잘했어요. 재채기가 나지 않도록 물약을 처방해줄게요. 하루에 3번 밥을 먹고 약을 먹으세요. 동동이 간호사, 물약을 가져와 주세요. 네. 약은 싫은데 맛 없어요. 걱정 마세요. 제가 드리는 물약은 아주 달고 맛있을 거예요. 이 약을 먹으면 감기가 금방 나을 거랍니다. 맛있다고? 동동아, 안 돼!
약을 마음대로 먹으면 안 돼. 삐뽀삐뽀 응급실 동화 1화 뽀로로의 응급처치. 화창한 오후, 루피는 뭘 하고 있을까요? 빵이 다 구워졌나? 쿠키가 타버렸잖아. 큰일이다. 얼른 꺼내야겠어. 너무 아파. 저런, 루피가 그만 뜨거운 오븐에 손을 대고 말았어요. 누군가 루피를 치료해줘야겠네요. 출동이다. 변신. 의사 뽀로로 도와주세요. 걱정 마세요. 응급처치를 시작합니다. 흐르는 물로 열을 식힐게요. 화상을 입은 루피의 손에 뽀로로가 시원한 물을 부었어요. 그러자 루피는 열이 가라앉는 것을 느꼈어요. 고마워요, 뽀로로 의사 선생님. 이제 금방 나을 거예요. 뽀로로 의사 선생님이 루피에게 응급처치를 해주었어요. 에디는 꽃밭에서 꽃향기를 맡고 있네요. 예쁘다. 아야, 아프잖아. 아이쿠, 꽃을 만지던 에디가 벌에 쏘였어요. 도와줘요, 뽀로로 의사 선생님. 우선 벌침을 빼내야겠어요. 이렇게 무사히 벌침을 뽑았으니 이제 걱정하지 마세요. 뽀로로 의사 선생님이 바늘로 벌침을 뽑아주었어요. 아이, 다행이에요. 고마워요, 뽀로로 의사 선생님. 크롱은 모래놀이를 하고 있네요. 저런, 크롱 눈에 모래가 들어가 버렸어요. 크롱, 눈을 비비면 안 돼요. 뽀로로 의사 선생님이 금방 올 거예요. 응급처치 해줄게요. 눈에 모래나 먼지가 들어가면 손으로 만지지 말고 흐르는 물로 씻어내야 해요. 보여요. 크렁크렁. 크롱이 뽀로로 의사 선생님에게 고맙다고 말하네요. 패티는 계곡으로 산책을 나왔어요. 조심해요, 패티. 저런, 계곡에서 뛰면 위험해요, 패티. 뽀로로 의사 선생님, 패티를 도와주세요. 넘어져서 무릎에 상처가 났군요. 연고를 발라줄게요. 자, 계곡에선 조심히 놀아야 해요. 뽀로로 의사 선생님이 패티의 상처에 연고를 발라주었어요. 고마워요, 뽀로로 의사 선생님. 해리는 바닷가에서 햇볕을 쬐고 있네요. 무슨 일이죠? 해리가 쓰러졌어요. 날이 너무 더워서 해리가 어지러운가 봐요. 여기에요, 뽀로로 의사 선생님. 너무 더워서 어지러울 땐 그늘에서 쉬어야 해요. 이제 괜찮아요. 아플 땐 언제든지 병원으로 오세요. 고마워요, 뽀로로 의사 선생님. 삐뽀삐뽀 응급실 동화 2화 출동 뽀로로 구급차. 크롱이 숲길을 달리고 있네요. 그럼 저런, 크롱이 그만 발을 다쳤어요. 구급차가 출동해야겠어요.
구급차가 출동 준비를 하고 있어요. 자, 그럼 출동해 볼까? 구급차가 출동합니다. 길을 비켜주세요. 자동차들이 길을 비켜준 덕분에 구급차가 환자에게 빠르게 갈 수 있어요. 크롱 환자는 어디 있을까요? 사이렌을 울려야겠어. 구급차가 사이렌을 울리며 더 빠르게 달리기 시작했어요. 크롱 환자, 차가 왔습니다. 이제 걱정하지 마세요. 구급차가 크롱 환자를 데리고 병원으로 달려가요. 고마워요, 뽀로로 구급차. 아니, 무인도에 에디가 갇혀 있어요. 살려줘! 이 소리는 뽀로로 닥터 헬기 출동! 와! 여기에요, 여기! 산과 바다처럼 구급차가 갈 수 없는 곳은 닥터 헬기가 출동해요. 뽀로로 구급차, 이번에는 어디로 출동할까요? 구급차가 놀이공원으로 출동했어요. 빨리 환자를 구하러 가야 해. 병원으로 갑니다. 걱정하지 마세요. 놀이공원으로 출동한 뽀로로 구급차가 루피 환자를 구조했어요. 고마워요, 뽀로로 구급차. 뽀로로 닥터 헬기 출동! 그럼 뽀로로 닥터 헬기가 빠르게 출동해서 위험에 처한 크롱을 구조했어요. 도로에는 구급차가, 하늘에는 닥터 헬기가 있어요. 친구들에게 도움이 필요하다면 언제 어디서든 뽀로로와 패티 구급대원이 구급차를 타고 빠르게 출동할 거예요. 고마워요, 뽀로로 구급차. 뽀로로 구급차는 오늘도 출동한답니다. 아픈 환자가 있다면 뽀로로 구급차와 뽀로로 닥터 헬기가 어디든지 달려갈게요. 삐뽀삐뽀 응급실 동화 3화 뽀로로 응급실. 여기는 뽀로로 응급실. 오늘은 어떤 환자들이 찾아올까요? 구급차가 병원으로 달려가고 있어요. 머리를 다친 패티가 응급실에 왔어요. 패티를 빨리 치료해 주세요. 출동이다. 변신. 의사 뽀로로. 뽀로로 의사 선생님이 빠르게 달려왔어요. 머리가 너무 아파요. 패티는 숲길을 산책하다가 넘어지고 말았대요. 그렇군요. 금방 치료해줄게요. 상처를 소독하고 붕대를 감아요. 금방 나을 거예요. 패티 환자의 치료가 끝났어요. 구급차를 타고 응급실에 온 덕분에 뽀로로 의사 선생님이 빠르게 치료해 주었어요. 좋아. 이번에는 에디가 응급실을 찾아왔네요. 뽀로로 응급실입니다. 안녕하세요. 어디가 아프세요? 콧물이 나요. 열이 높네요. 정말요? 응급실로 가야 해요. 네, 선생님. 감기에 걸린 에디가 응급실에 왔어요. 에디를 치료해 주세요. 뽀로로 의사 선생님이 빠르게 달려왔어요.
열도 나고 목도 너무 아파요. 해보세요. 저런, 목이 많이 부었네요. 감기가 아주 심하게 걸렸군요. 빨리 나을 수 있게 치료해줄게요. 에디 환자분, 여기 얼음 주머니예요. 열이 금방 내려갈 거예요. 그리고 물약도 드셔야 해요. 자, 꿀꺽 삼키세요. 푹 쉬면 나을 거예요. 에디 환자의 치료가 끝났어요. 뽀로로 의사 선생님과 루피 간호사 선생님 덕분에 벌써 다 나은 것 같아요. 크롱은 축구를 하고 있네요. 그냥 저런, 축구를 하던 크롱이 발을 다쳐 응급실에 왔어요. 크롱을 치료해 주세요. 뽀로로 의사 선생님이 빠르게 달려왔어요. 응급치료를 시작할게요. 보호대로 고정하고 얼음 찜질을 해줄게요. 치료 끝! 크롱 환자의 치료가 끝났어요. 몸은 좀 어떠신가요? 좋아요. 응급처치가 끝난 친구들 모두 안심해요.